আমি তো বর্তমানে, বর্তমানে আছি যেটা ওরা কইছেন এখন। না, না, এখন যেটা। ওমর মিয়া। বর্তমানে ওমর মিয়া। ওমর মিয়া, তার নাম ওমর মিয়া রাখা হয়েছে। তা আমরা পড়ি যে মাশাআল্লাহ। আলহামদুলিল্লাহ। لا إله لا إله إلا الله إلا الله محمد محمد رسول الله. رسول الله. আল্লাহ ছাড়া আল্লাহ ছাড়া কোনো মাবুদ নাই। কোনো মাবুদ নাই। হযরত মুহাম্মদ হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রাসূল। আল্লাহর রাসূল। أشهد أن لا إله أشهد أن لا إله إلا الله إلا الله وأشهد أن وأشهد أن محمدا محمدا عبده عبده ورسوله. ورسوله. আমি সাক্ষ্য দিতেছি যে আমি সাক্ষ্য দিতেছি যে আল্লাহ ছাড়া আল্লাহ ছাড়া কোনো মাবুদ নাই। কোনো মাবুদ নাই। আমি আরো সাক্ষ্য দিতেছি যে আমি আরো সাক্ষ্য দিতেছি যে হযরত মুহাম্মদ হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর আল্লাহর বান্দা বান্দা ও রাসূল। ও রাসূল। আমরা আশা করমু আপনে যখন ইসলাম গ্রহণ করছেন, ইসলামের যাবতীয় যেগুলা নিয়ম নীতি আছে, তার রুকুন আছে, এগুলা আপনে মানার চেষ্টা করবা। ইনশাআল্লাহ। নিয়মিত নামাজ পড়বা। ইনশাআল্লাহ। আপনে যদি ইসলাম গ্রহণ করলা, নামাজ পড়লা না, তাতে এই ইসলাম গ্রহণ করার কোনো মূল্য নাই। জি। তা আমরা আশা করমু আপনে ইসলামর যাবতীয় যেগুলা আছে, নিয়ম কানুন আছে, এগুলা যথাযথভাবে পালন করবা। ইনশাআল্লাহ। আমরা আপনার লাগি দোয়া করমু, আল্লাহ আপনারে তৌফিক দিতা এবং ইসলাম গ্রহণ করার কারণে আল্লাহ যেন আপনারে, আপনার যত অসুবিধা আছে, এই অসুবিধাগুলো আল্লাহ